報料站。今期特別推介聖誕飄雪裝飾，呢幾個燈飾都有飄雪效果，內置照明燈，讓飄雪閃閃發光，亦有25首聖誕音樂可以選擇同步播放，有提燈飾同座台式多種顏色選擇。另外呢棵7尺聖誕樹，樹頂滾出可以調校大小飄雪量嘅白色雪花，底部回收傘可以循環飄雪，亦可以選擇同步播放聖誕音樂，附送一串 LED 閃燈。想聖誕裝飾更有氣氛，就快啲嚟買翻幾款啦！飄雪聖誕燈飾29.9至72.9，飄雪聖誕樹159.9。各位超白卡嘅會員請到列治文時代坊1樓19207姿彩家居更新會籍。假如你係新時代電視用戶，請帶同舊卡，連同最近期嘅電視月費單，就可以免付10蚊年費啦。利用超白卡購物，優惠多多。